오늘 낭독할 책은 다류의 낱말들입니다. 지은이는 황경신. 1. 단어의 중력. 내리다. 마침내 너는 알아버렸다. 믿을 수 없는 일이 벌어져도 믿을 수밖에 없다는 것을. 내 것이라고 굳게 믿었던 것도 빼앗길 수 있다는 것을. 7살의 너는 두레박을 내렸다. 동글고 깊은 우물 속에 하얀 달이 떠 있었다. 딱히 물이나 달 같은 걸 길어 올리고 싶은 건 아니었다. 며칠 전의 사건으로 인해 알아버린 상실을 음미하는 중이었다. 그 사건은 환한 대낮에 일어났다. 그때도 너는 외갓집 마당에 있는 우물을 들여다보고 있었다. 우물 안에는 달이 아니라 외할머니가 넣어둔 수박이 둥둥 떠 있었다. 내가 우물 안쪽으로 몸을 기울이자 내 목에 매달려 있던 조그만 지갑이 흔들렸다. 빨간 사과 모양의 끈이 달려 있어 목걸이처럼 목에 걸 수 있는 지갑이었다. 지갑 속에는 100원짜리 동전 3개와 외할아버지에게 받은 1000원짜리 지폐 1장, 그리고 유리구슬 3개가 들어있었다. 구슬치기는 하지 않지만 알록달록한 색깔이 예뻐 사촌 오빠에게 얻은 것이었다. 달랑달랑 지갑이 움직이는 모양이 재미있어서 너는 몸을 앞뒤로 흔들었다. 그러다가 손으로 흔들면 더 재미있을 것 같다는 생각이 들어 끈을 잡아 목에서 빼냈다. 손가락으로 고리를 만들어 그 사이에 끈을 끼우고 지갑이 둥글게 움직이도록 원을 그렸다. 파란 수박 위에서 빨간 사과가 춤을 추었다. 너의 입은 알 수 없는 곡조로 흥얼거렸고 너의 손놀림은 점점 빨라졌다. 사과가 그리는 원에 눈알이 핑글핑글 돌아갈 지경이 되었을 때 너는 툭 끈을 놓쳐버렸다. 곧이어 찰싹 지갑이 물에 닿는 소리가 들렸다. 무슨 일이 일어난 건지 내가 깨닫기까지 5초 정도가 걸렸다. 어떻게 해야 할지 알아내느라 1분 정도가 더 지나갔다. 넌 두레박을 내려 지갑을 건져보려 했다. 한 번도 해본 적이 없는 일이라 너의 손길은 서툴렀다. 그 사이에 투박한 천으로 만들어진 지갑은 물을 먹고 천천히 가라앉았다. 지폐도 동전도 구슬도 아깝지 않았지만 지갑은 너에게 무척 소중하고 결코 잃어버려서는 안 되는 것이었다. 지갑이 완전히 사라졌다는 것을 받아들이는데 10분 정도가 걸렸다. 사실을 인정하는 순간 사실이 될 것 같아 9분 동안 부정했기 때문이었다. 하지만 마침내 너는 알아버렸다. 믿을 수 없는 일이 벌어져도 믿을 수밖에 없다는 것을. 내 것이라고 굳게 믿었던 것도 빼앗길 수 있다는 것을. 과장하고 확대하자면 세상에 영원히 존재하는 것은 없다는 것을. 그런 결론에 이르렀을 때 땅거미가 내렸다. 그날 이후 너는 아무것도 원하지 않는 아이가 되었다. 소나기가 내려도 한방눈이 내려도 굳이 피할 곳을 찾지 않았다. 땅거미가 내리면 쳇바퀴 같은 일상에서 내려 집으로 돌아갔다. 운명의 수레바퀴가 빙글빙글 돌면 너도 빙글빙글 돌고 절망이 찾아오면 기꺼이 침몰했다. 높은 곳으로 오르는 대신 낮은 곳에 찾아 내려갔다. 당기는 것들에 끌려가고 밀어내는 것들에 밀려났다. 20살의 사랑이 찾아왔다. 하루에도 수십 번씩 빛이 명멸하고 꽃이 피었다. 시들었다. 내 곁에 있는 사람은 뜨겁다가 차가워지고 다정하다가 냉정해졌다. 너의 평화는 깨어졌다. 안다라는 마음과 분별 없는 생각이 머릿속에서 춤을 추고 어리석은 행동과 무의미한 말이 마구 뿌려졌다. 당황한 너는 코너에 몰려 주저앉아 버렸다. 크리스마스의 불빛들이 거리를 가득 채울 무렵
사랑은 막을 내렸다. 사람들은 막이 내린 무대 뒤에 웅크리고 있는 너를 알아차리지 못한 채 들뜬 발걸음으로 지나쳤다. 그러자 안도가 너를 감쌌다. 내가 찾아다닌 것은 사랑이 아닐지도 모른다는 의심이 처음으로 찾아왔다. 한때 너의 것이던 존재가 한순간에 사라지는 세상에서 살아남기 위해서는 아무것도 소유하지 않는 것이 현명할지도 모르겠다는 희미한 확신이 내 마음에 조그마한 뿌리를 내렸다. 그런 마음을 먹었다고 해서 아무 일도 일어나지 않는 것은 아니다. 그 후에도 휘둘리고 무너지는 낮과 비틀거리고 부딪히는 밤이 너의 삶을 수시로 습격한다. 소망한 적 없던 사랑, 내 마음을 들락거리고 한낮의 이별과 한밤의 후회가 교대로 찾아온다. 그때마다 너는 빨간 사과를 떠올린다. 사과 모양의 지갑이 더 깊은 곳으로, 더 낮은 곳으로 내려앉던 기억을 호출한다. 지금쯤 그것은 지구의 중심에 닿았을지도 모른다. 그곳에 단단한 뿌리를 내렸을지도 모른다. 그런 생각에 잠겨있을 때면 어디선가 사과꽃 향기가 풍겨온다. 내가 향기를 소유하는 대신 향기가 너를 소유한다. 이것으로 좋지 않은가? 이만하면 괜찮지 않은가? 이제 겨우 인생의 미열이 내려갔으니 커튼을 내리는 것으로 족하지 않은가? 너는 세계의 귓가에 대고 속삭인다. 희끗희끗한 머리카락을 쓸어 올리고 반듯한 자세로 누워 너는 처음이자 마지막으로 삶에게 명령을 내린다. 너의 짐을 내려달라고. 너를 지구의 중심까지 내려달라고. 먼 훗날 누군가 두레박을 내려 너의 영혼을 길어 올린다면 너는 기꺼이 다시 한번 세상에 내려앉겠다고. 비가 되어, 빛이 되어, 혹은 땅거미가 되어. 찾다. 불완전함을 채워줄 반쪽 같은 게 있을 리 있나. 세상은 그렇게 잘 만들어지지 않았어. 프랑스 북서부 해안에 있는 인구 1,400여 명인 블루카비아에서 열린 이 축제는 지난 17세기부터 시작되었습니다. 다른 마을보다 쌍둥이 출산율이 유난히 높았던 이 마을에서 이들을 위한 잔치를 베풀기 시작한 것이 유래가 되었습니다. 내가 텔레비전에서 그 축제를 본 건 22년 전이었다. 똑같은 헤어스타일을 하고 똑같은 옷을 차려입고 똑같이 생긴 사람들이 카메라를 향해 활짝 웃으며 손을 흔들었다. 멜빵 바지에 헤어밴드를 한 아저씨 쌍둥이, 은발의 할머니 쌍둥이, 빨간 머리에 빨간 스커트를 입은 어린 새 쌍둥이도 있었다. 그들은 한 둥지 안에서 날개를 비비는 어린 새들처럼 다정하고 행복해 보였다. 완전하고 완벽해. 그리고 나는 불완전하고 모자라는 인간이야. 고작 9살이었던 너는 그 순간 누구도 가르쳐주지 않은 진리로 깨달았다. 아무런 근거도 없었으나 적어도 너에게는 망치로 내려쳐 박은 못처럼 분명하고 선명한 진리였다. 너는 완전해야 했고 완벽해져야 했다. 그러기 위해서는 너의 잃어버린 반쪽을 찾아야 했다. 너와 한날 한시에 태어난 그는 지금 어디에서 어떻게 살고 있는 거냐고 내가 물었을 때 어머니는 어이없어 했고 아버지는 웃음을 터뜨렸다. 어린아이의 엉뚱한 생각이라며 제대로 상대해주지 않았다. 너는 어안이 벙벙했다. 사람이 이토록 불완전하게 생겨날 리는 없다. 세상의 모든 이들은 완전한 한 쌍으로 태어나는 것이 틀림없다. 종종 외롭고 쓸쓸한 기분이 드는 건 내가 반쪽이기 때문이다. 눈앞에서 타오르는 불꽃처럼 뻔한 사실을 어째서 다들 모르는 걸까? 너는 생각했다. 아니, 다들 모른 척하고 있는 걸까?
머릿속에서 단단히 둥지를 튼 확신은 무뎌지지도 사라지지도 않았다. 오히려 날이 갈수록 튼실한 가지를 뻗어올리고 어지러운 꽃을 피웠다. 네, 오늘은 다리의 낱말들의 일부를 낭독해 보았습니다. 출판사는 소담출판사, 지은이는 황경신입니다.